దిస్ ఈస్ డాక్టర్ సీతారాం. ఈరోజు టాపిక్ ఎలర్జిక్ రైనైటిస్. ఎలర్జిక్ రైనైటిస్ అంటే మన బాడీ యొక్క ఇమ్యూన్ సిస్టమ్ బయట ఉన్న పాలన్ గ్రెయిన్స్కి, డస్ట్ పార్టికల్స్కి ఎక్స్పోజ్ అయ్యి తరచుగా ముక్కు దెబ్బలు రావటం, ముక్కులో నుంచి నీళ్లు కారటం, ఇరిటేషన్గా ఉండటం, తుమ్ములు రావటం ఇలాంటివి తరచుగా గమనిస్తూ ఉంటారు. ఈ సిమ్టమ్స్ అనేవి ఎక్కువగా చలికాలంలో చల్లటి వస్తువులకు ఎక్స్పోజ్ అయినప్పుడు లేదా కూల్ డ్రింక్స్ అనేవి తాగినప్పుడు ఈ సిమ్టమ్స్ అనేవి బయటకు ఎక్కువగా వస్తూ ఉంటాయి. మీకు 4-6 తుమ్ములు లేదా 10 కంటే ఎక్కువ తుమ్ములు వస్తున్నాయా? బాగా ముక్కులోంచి నీళ్లు కారటం, ముక్కు దిబ్బలుగా ఉండటం ఇలాంటివి ఉంటే మీకు అలర్జిక్ రైనైటిస్ అనేది ఉన్నట్లు. ఒక్కసారి హోమియోపతి వాడి చూడండి, చాలా వండర్ఫుల్గా పనిచేస్తుంది. విజిట్ శ్రీ సీతారాం హోమియో కేర్, ప్రకాష్ నగర్, నర్సరావుపేట. థ్యాంక్ యూ.